안면윤곽 수술도 여러 가지 종류가 있다고 들었는데 보형물 수술이라고 해서 네. 이마 보형물이 있고요. 팔자 부위에다 네. 넣는 귀족 보형물이라는 게 있고요. 그리고 턱끝에다 넣을 수 있는 턱끝 보형물 이렇게 크게 이제 3가지 정도의 보형물이 있고요. 네. 광대 수술이라 해서 광대를 갖다 좀 좁게 그리고 좀 더 입체적으로 만드는 수술이 있고 턱을 좀 V라인으로 만들어주는 턱 수술, V라인 수술이 있습니다. 어머, 완전 다른 사람 같아. 와 아이돌 됐다. 아니, 같은 분이에요? 다음은 360도 광대 수술. 제가 또 광대 예. 부자니까 또. 예, 요 부위가 45도 광대가 예. 되겠고요. 여기를 앞광대라고 부르고 여기 저 뒤쪽, 그러니까 우리 두상 쪽을 뒷광대라고 불러요. 아, 이것도 광대라고 하는구나. 예, 360도 광대라는 거는 요 부위를 뒷광대라고 하고요. 요 부위를 앞관절이라고 할 때 앞관절이랑 두상이랑 붙어 있거든요. 요 뒷광대를 요 앞관절 안쪽으로 집어넣는 수술이에요. 뒷광대가 기존의 수술법으로는 굉장히 줄이기가 힘들어요. 조금 과하게 뼈를 잘라내면 볼초짐 현상이 심하게 오고요. 덜 잘라내게 되면 대부분 하는 얘기가 뭐냐면 저는 이거 없어진 건 알겠는데 저는 왜 이렇게 넓적하죠? 이게 항상 하는 얘기예요. 지금 저분이 그러면은 예, 지금 이분 같은 경우도 두상이 굉장히 크신 분인데 지금 뒷광대부터 45도 광대까지 다 집어넣고 앞광대는 오히려 살짝 조금 볼록하게 만들어서 입체적으로 바꾸는 수술이라고 생각하면 됩니다. 자 그럼 세 번째로 무턱 수술 보겠습니다. 어머, 완전 다른 사람 같아. 이 사람은 굉장히 같은 분이시죠? 무턱이 굉장히 심하신 분이고요. 턱선이랑 목선이 전혀 없죠. 네. 예, 지금 보시면 아시겠지만 이분은 양악 수술이랑 V라인 수술이랑 이제 광대 수술까지 하셨어요. 그래서 이제 제가 제일 신경 썼던 거는 저 거북목을 갖다가 목선을 갖다가 자연스럽게 만드는 거. 그걸 이제 가장 주안점을 줬던 그런 케이스입니다. 이 선례를 보니까 원장님의 신뢰가 확 쌓여요. 그러네요. 능력자시네요. 자만 안 갖고 나서 생각하고. 그러니까요. 다음 수술은 윤곽 보형물 수술인데요. 예. 기본적으로 우리가 수술을 할 때 뼈랑 근육을 이제 분리하는 작업을 하게 네네. 되는데 그러고 나서 이제 뼈를 자르거나 뭘 하거든요. 보형물 수술은 되게 좋은 게 방만 만들면 그걸로 수술이 끝나요. 그러니까 집어넣고 나오면 끝나요. 예, 그래서 굉장히 좀 간단하고요. 이제 이마 보형물 수술은 어떻게 하냐면 이게 실제 환자의 석고 모형입니다. 예, 그래서 모형을 이렇게 자기 모형을 떠가지고 이렇게 보면 이렇게 그러네요. 들어갔다 나왔다 이게 눈썹이고요. 네. 여기가 보통은 여기가 꺼져서 많이들 하시거든요. 이렇게 보형물을 만들어 오면 두피 속에 3cm 정도의 절개선을 통해서 이 보형물을 넣게 되면 아기 때 이마, 봉긋한 이마. 봉긋한 이마, 아기 엉덩이 같은 이마를 갖다가 가질 수 있는 거죠. 이 팔자 보형물의 가장 중요한 점은 작은 걸 쓰는 거예요. 큰 걸 쓰게 되면 티가 나요. 그리고 이물감도 느껴요. 예, 그다음에 마지막으로 이제 여기 턱끝 보형물 이렇게 이건 한번 들어가면 영구적으로 이렇게 예, 되는 거죠. 영구적으로 있죠. 이게 사이즈가 아니, 근데- 되게 다양하네요. 예를 들어서 제가 갖고 있는 코 보형물은요 사이즈만 한 50종류가 돼요. 예. 사람마다 또 다 또 예. 모양도 다르고. 그래서 원하는 저희 병원에 것도 코 보형물만 한 5,000개 있어요. 이건 어디서? 이게 코. 이게 코. 예. 그 사진을 보다 보면 비포 애프터가 좀 궁금한 게 다르고. 왜 그거 꼭 비포 사진은 뚱하게 찍잖아요. 뚱하게 찍고 이렇게 막 바우턱으로 하고 이러다가 애프터는 화사하게 찍고 이런데 그래서 혹시 그런 효과도 좀 있는 게 있는 거예요? 아닐까. 일부러 좀 하는 건가요? 왜 그렇게 화사한 찍어요? 효과를? 근데 수술 전에는 누구나 다 즐거운 마음이 생기지 않아요. 맞아, 그렇네. 또. 그렇기 때문에 웃으세요 해도 웃으려고 해도 여기까지밖에 안 웃어지고 그러는데 수술 후에는 웃으세요 안 해도 이게 자동적으로 입꼬리가 올라가 버리시죠. 본인들이 메이크업도 하고 오는 거예요, 그러면? 알아서? 그렇죠. 아, 이게 왜냐면은 이게 얼굴이 수술 예뻐지니까 전에는 다 자신감이 생기는 친구들도 안 만나고 싶은데 수술 후에는 자랑하고 싶고. 얘기를 들으니까 좀 네. 이해가 되네요. 주변에 또 아는 그 친구가 결혼을 했는데 와이프가 너무 코를 건다는 거야, 예쁜 여자가. 그래서 혹시 안면 윤곽 같은 거 하고 코 수술을 이렇게 좀 하면 코를 고는 경우도 있나? 설마. 있을 수 있고요. 그래요? 있을 수 있고요. 정확하게 얘기하면 안면 윤곽해서는 있기 힘들고요. 양악 수술하면 있을 수 있습니다. 양악 수술하게 되면 얼굴 길이를 갖다 좁혀주게 되는데 코가 이 바람길, 이제 바람이 통하는 공기길이 좁아져 가지고 수술하고 나면 코골이가 심해질 수가 있어요. 예.
뭐 여자친구나 뭐 제 집사람이 코 좀 골면 의심 한 번씩 해봐도 될 텐데. 그래도 모든 걸 얻을 수는 없는 거니까. 그러네요. 예. 일장이 일단이 있는 거야. 있죠. 맞습니다. 양악도 수술법이 굉장히 다양하다고 들었거든요. 이제 크게 양악 수술이라고 하면 상악과 하악을 동시에 움직이는 수술을 양악 수술이라고 그래요. 지금 여기 사진에 계시는 요분 같은 경우도 어머, 와, 아이돌 됐다. 아니 이 같은 분이에요? 어머, 진짜 같은 사람이라고. 저분 같은 경우가 이제 전형적인 우리 주걱턱이라고 하는 그 3급 부정교합이라고 하는 거고요. 굉장히 심하셨던 분이어서 이제 씹는 것도 잘 안 돼서 굉장히 말랐어요. 키가 180 정도 되는데 뭐 50kg도 안, 어머, 50kg 어머. 정도, 뭐 이 정도. 확실히 눈빛도 달라지네요. 이렇게. 눈도 하신 건가요? 예, 눈은 했습니다. 그래서 눈빛이 달라지는 이렇게 마법 같은 거. 예, 예. 아니, 저렇게 하려면은 어느 정도 비용이 드는 거예요? 저 정도면 양악이랑 윤곽이랑 눈, 뭐 코 살짝 건드렸을 수도 있으니까 2,500 예상되는데요. 2,500. 네. 그런데 이 무조건적으로 양악 수술 함부로 막 시도할 만한 그런 수술은 사실 아니에요. 부작용의 위험이 위험하다고 하잖아요. 항상 존재하기 때문에 가장 큰 부작용은 어떤 부작용인가요, 원장님? 그 처짐 현상을 갖다가 어떻게 안 생기게 만들 것이냐. 네. 감각이 조금 안 느껴진다거나 이런 게 있을 수가 있어요. 보통의 경우는 한 3에서 6개월이면 돌아오고요. 1년이 지나서 조금 회복이 안 되는 경우가 있을 수는 있습니다. 사실 제가 제일 보람을 느낄 때는 환자분이 들어왔을 때는 이렇게 울상을 하고 있다가 이제 나중에 경과 왔을 때 네. 막 화려하게 이렇게 위풍당당하게 들어올 때가 제일 좋아요. 단순히 이렇게 예뻐지기 위해서 한다기보다는 성형 수술을 통해서 그러니까 좀 마음의 당당함, 자신감, 정신적인 위안을 갖다가 받을 수 있는 그런 분들이 수술을 받는 게 좋을 것 같습니다. 원장님 신뢰도가 저는 한 20% 된 것 같아요. 아니, 무조건적으로 수술을 하라는 게 아니라 이런 분들이 꼭 받아야 된다. 아니 마음의 치료를 가서 받으셔도 될 것 같아요. 그런 노곤노곤한 그런 톤앤 매너가 사람을 이렇게 성형을 하지 않더라도 기분 좋게 하는 그런 또 매력이 있어요. 조만간 김우리 씨. 오늘은 안면윤곽과 양악 수술에 대해서 알아봤습니다. 다음 시간에 또 다른 주제 가지고 찾아뵐게요. 감사합니다.